여러분 혹시 이런 경험 있으십니까? 감기는 아닌데 목이 자꾸 칼칼합니다. 밤이 되면 마른 기침이 계속 이어집니다. 가래가 걸린 것처럼 답답한데 막상 크게 아픈 것 같지는 않습니다. 그래서 많은 분들이 이렇게 생각합니다. 나이가 들어서 그런가 보다. 그런데 오늘 제가 연구 자료를 분석하면서 발견한 한 가지 사실을 먼저 말씀드리겠습니다. 이런 증상은 단순한 노화가 아니라 폐가 보내는 초기 신호일 수 있습니다. 더 놀라운 사실은 대부분의 호흡기 질환이 어느 날 갑자기 시작되는 것이 아니라 아주 조용한 단계에서 시작된다는 점입니다. 처음에는 가벼운 감기처럼 지나갑니다. 그 다음에는 콧물과 재채기가 잦아집니다. 시간이 지나면 목이 마른 것 같은 기침이 계속됩니다. 그리고 어느 순간 숨이 예전보다 짧아졌다는 느낌이 들기 시작합니다. 연구에 따르면 많은 사람들이 2단계에서조차도 자신의 폐 기능이 이미 약해지고 있다는 사실을 모르고 지나가는 경우가 많다고 합니다. 실제로 의학계에서는 호흡기 질환의 상당수가 수년 동안 천천히 진행된다고 보고된 바 있습니다. 문제는 대부분의 사람들이 이 신호를 단순한 피로나 계절 변화로 생각하고 넘겨버린다는 점입니다. 그런데 여러분, 한 가지 질문을 드리겠습니다. 혹시 숨을 깊이 들이마신 다음 얼마나 오래 참을 수 있는지 생각해 보신 적 있으십니까? 어떤 연구에서는 안정된 상태에서 약 40초 정도 숨을 참을 수 있다면 기본적인 폐 기능이 비교적 유지되고 있을 가능성이 있다고 이야기합니다. 물론 이것 하나만으로 모든 건강을 판단할 수는 없습니다. 하지만 중요한 것은 이것입니다. 폐는 우리가 생각하는 것보다 훨씬 민감한 기관이라는 사실입니다. 조금만 관리가 느슨해져도 기능이 떨어지기 시작합니다. 그리고 더 중요한 사실이 하나 있습니다. 폐는 사용하지 않으면 점점 약해지지만 올바른 생활 습관을 통해 다시 활성화될 가능성도 있다는 점입니다. 저는 수많은 건강 연구 자료를 분석하면서 공통된 결론을 발견했습니다. 노년기의 건강을 좌우하는 기관 중 하나가 바로 폐라는 사실입니다. 폐가 약해지면 산소 공급이 줄어듭니다. 산소 공급이 줄어들면 몸 전체의 에너지가 떨어집니다. 그러면 쉽게 피로해지고 면역력도 약해집니다. 결국 작은 감기 하나도 오래 지속되는 몸 상태가 됩니다. 그래서 많은 연구자들이 이렇게 말합니다. 폐 건강은 단순한 호흡 문제가 아니라 노년기 삶의 활력을 결정하는 핵심 요소라고 말입니다. 그런데 여기서 중요한 희망적인 사실이 하나 있습니다. 연구에 따르면 폐 기능은 완전히 고정된 것이 아니라 생활 습관에 따라 달라질 수 있다고 보고된 바 있습니다. 다시 말해, 지금 이 순간부터 관리 방법을 바꾼다면 앞으로의 10년이 달라질 수도 있다는 이야기입니다. 실제로 호흡기 연구에서는 작은 습관 변화만으로도 폐 기능 유지에 긍정적인 변화가 나타났다는 사례들이 계속 보고되고 있습니다. 그렇다면 도대체 무엇이 문제일까요? 왜 나이가 들수록 기침이 늘어나고 가래가 많아지고 숨이 짧아지는 것일까요? 그리고 더 중요한 질문이 있습니다. 우리가 지금부터 무엇을 바꾸면 폐 건강을 지킬 수 있을까요? 오늘 이 영상에서는 바로 그 이야기를 차분히 풀어보려고 합니다. 먼저 많은 분들이 잘 모르는 사실 하나부터 말씀드리겠습니다. 기침과 가래는 무조건 나쁜 것이 아닐 수 있습니다. 오히려 몸이 스스로를 보호하려는 반응일 수도 있습니다. 그리고 폐가 보내는 신호를 제대로 이해한다면 우리는 충분히 방향을 바꿀 수 있습니다. 이 영상의 끝까지 함께 하신다면 여러분은 아마 이런 생각을 하게 될 것입니다. 아, 지금까지 내 몸이 보내던 신호가 이런 뜻이었구나. 그리고 이렇게 말씀하시게 될지도 모릅니다. 지금부터라도 늦지 않았구나. 저는 오늘 단순한 건강 정보가 아니라 여러분의 삶을 바꿀 수 있는 한 가지 질문을 남기고 싶습니다. 지금 여러분의 폐는 과연 몇 살일까요? 다음 이야기에서는 많은 분들이 가장 궁금해하는 바로 그 질문, 나이가 들수록 왜 기침과 가래가 늘어나는지, 그 이유를 연구 결과를 바탕으로 하나씩 설명해 드리겠습니다. 그리고 생각보다 많은 분들이 모르고 있는 호흡기 건강에 숨겨진 원리도 함께 이야기해 보겠습니다. 많은 분들이 이런 질문을 하십니다. 왜 나이가 들면 기침이 늘어날까요? 왜 예전에는 없던 가래가 생길까요? 그리고 왜 감기는 아닌데 목이 계속 칼칼할까요? 사실 이 질문의 답을 이해하려면
우리 몸의 호흡기 구조를 먼저 이해해야 합니다. 의학계에서는 코와 기관지, 그리고 폐를 하나의 통로로 봅니다. 공기가 들어오는 입구가 코라면 그 길을 지나 폐까지 이어지는 거대한 길이 바로 호흡기라는 것입니다. 이 통로는 마치 긴 터널과 비슷합니다. 깨끗하게 관리되면 공기가 부드럽게 지나가지만 작은 먼지나 염증이 쌓이기 시작하면 점점 흐름이 불편해집니다. 연구에 따르면 많은 호흡기 질환은 갑자기 나타나는 것이 아니라 아주 천천히 단계적으로 진행되는 경우가 많다고 보고된 바 있습니다. 처음에는 가벼운 감기처럼 시작됩니다. 일주일 정도 지나면 대부분 괜찮아지기 때문에 많은 사람들이 2단계를 대수롭지 않게 넘깁니다. 그런데 문제는 그 다음 단계입니다. 감기 이후에 콧물과 재채기가 자주 반복되기 시작합니다. 코가 막히거나 목 뒤로 점액이 넘어가는 느낌이 생기기도 합니다. 이것이 오랫동안 지속되면 많은 사람들이 흔히 말하는 비염 증상이 나타나기 시작합니다. 그리고 시간이 지나면 기관지가 점점 민감해집니다. 공기가 지나갈 때 목이 간질거리고 마른 기침이 반복되기 시작합니다. 바로 이 단계에서 많은 사람들이 이렇게 말합니다. 나는 감기는 아닌데 기침이 계속 나요. 연구 자료를 보면 바로 이 시기가 호흡기 건강을 되돌릴 수 있는 중요한 시기라고 이야기합니다. 왜냐하면 이 단계는 아직 폐 기능이 크게 떨어진 상태가 아니라 몸이 경고 신호를 보내고 있는 단계이기 때문입니다. 그렇다면 왜 이런 일이 생길까요? 나이가 들수록 우리 몸의 호흡기에는 여러 가지 변화가 나타납니다. 첫 번째 변화는 점액의 증가입니다. 연구에 따르면 나이가 들수록 기관지 안쪽에서 분비되는 점액이 조금씩 늘어날 수 있다고 합니다. 이 점액은 원래 나쁜 것이 아닙니다. 오히려 공기 속 먼지와 세균을 붙잡아 밖으로 내보내는 중요한 역할을 합니다. 하지만 몸 안에 쌓이는 물질이 많아지면 이 점액의 양도 함께 늘어나게 됩니다. 그 결과 목에 가래가 걸린 것처럼 느껴질 수 있습니다. 두 번째 변화는 기관지의 탄력 감소입니다. 젊을 때의 기관지는 고무줄처럼 부드럽게 늘어났다 줄어들었다 합니다. 하지만 나이가 들면 이 탄력이 조금씩 줄어들 수 있습니다. 공기가 지나가는 길이 예전보다 유연하지 않게 되는 것입니다. 그러면 숨을 쉴 때 공기의 흐름이 매끄럽지 않게 느껴질 수 있습니다. 어떤 분들은 숨을 들이마실 때 약간의 소리가 난다고 표현하기도 합니다. 세 번째 변화는 호흡기 안에 쌓이는 노폐물입니다. 우리는 하루에도 수만 번 숨을 쉽니다. 공기 속에는 눈에 보이지 않는 먼지와 자극 물질이 포함되어 있습니다. 젊을 때는 몸이 이것을 비교적 빠르게 정리합니다. 하지만 나이가 들면 이 청소 속도가 조금 느려질 수 있습니다. 연구에 따르면 이 과정에서 몸은 스스로를 보호하기 위해 기침 반사를 더 자주 일으킬 수 있다고 보고된 바 있습니다. 다시 말해 기침은 몸이 스스로 청소를 시도하는 과정일 수 있다는 것입니다. 그래서 어떤 연구자들은 이렇게 설명합니다. 기침과 가래는 반드시 나쁜 신호만은 아닐 수 있습니다. 오히려 몸이 스스로 균형을 회복하려는 반응일 수도 있습니다. 물론 증상이 심하거나 오래 지속된다면 전문가의 확인이 필요할 수 있습니다. 하지만 중요한 것은 몸의 신호를 이해하는 것입니다. 아침마다 가벼운 가래가 나온다, 가끔 마른 기침이 이어진다, 숨이 예전보다 조금 짧게 느껴진다. 이런 변화는 몸이 보내는 작은 메시지일 수 있습니다. 문제는 많은 사람들이 이 메시지를 너무 늦게 알아차린다는 점입니다. 연구에 따르면 상당수의 사람들은 폐 기능이 상당히 떨어진 이후에야 자신의 호흡기 상태를 인식하는 경우가 많다고 합니다. 그래서 건강 연구자들은 이렇게 말합니다. 폐 건강은 증상이 나타난 이후보다 증상이 시작되기 전부터 관리하는 것이 훨씬 중요하다고 말입니다. 그렇다면 여기서 한 가지 중요한 질문이 생깁니다. 우리는 과연 내 폐 상태를 어떻게 이해할 수 있을까요? 내 폐가 지금 건강한 상태인지 아니면 조금씩 약해지고 있는지 알 수 있는 방법은 있을까요? 다음 이야기에서는 많은 연구에서 언급되는 폐 기능의 기본 원리와 우리 몸이 보내는 중요한 신호에 대해 이야기해 보겠습니다. 그리고 생각보다 간단하지만 많은 사람들이 놓치고 있는 폐 건강의 핵심 원리도 함께 설명해 드리겠습니다. 이 이야기를 이해하면 여러분은 아마 이렇게 느끼실 것입니다. 아, 그래서 내 몸이 이런 신호를 보내고 있었구나.
그리고 앞으로 무엇을 바꾸면 좋을지 조금 더 분명하게 보이기 시작할 것입니다. 이제 한 가지 중요한 이야기를 해보겠습니다. 많은 분들이 이렇게 생각합니다. 폐는 한번 약해지면 다시 좋아지기 어렵지 않을까? 실제로 이런 걱정을 하는 분들이 많습니다. 하지만 호흡기 연구 자료를 자세히 살펴보면 조금 다른 이야기가 등장합니다. 의학계에서는 폐를 단순한 기관이 아니라 끊임없이 사용되는 호흡 시스템으로 설명합니다. 다시 말해, 폐는 움직이고 사용되는 만큼 기능이 유지되는 기관이라는 것입니다. 그래서 연구자들은 폐를 종종 이런 비유로 설명합니다. 폐는 몸의 엔진과 비슷합니다. 자동차 엔진이 오랫동안 움직이지 않으면 점점 굳어가듯이 폐도 충분히 사용하지 않으면 기능이 떨어질 수 있습니다. 반대로 적절한 움직임과 호흡이 지속되면 기능 유지에 도움이 될 수 있습니다. 연구에 따르면 폐 기능을 간단하게 이해하는 방법 중 하나가 바로 호흡의 깊이입니다. 많은 사람들이 평소에 아주 얕은 호흡을 하며 살아갑니다. 바쁜 생활 속에서 숨을 천천히 깊게 쉬는 시간이 점점 줄어들기 때문입니다. 그런데 얕은 호흡이 계속되면 폐의 일부 공간이 충분히 사용되지 않을 수 있습니다. 폐는 생각보다 넓은 공간을 가지고 있습니다. 공기가 들어오고 나가는 작은 공간들이 수없이 모여 전체 폐를 이루고 있습니다. 그런데 우리가 항상 얕은 호흡만 하게 되면 이 공간 중 일부만 반복적으로 사용되는 경우가 많습니다. 그러면 사용되지 않는 부분의 움직임이 점점 줄어들 수 있습니다. 그래서 호흡기 연구에서는 깊은 호흡의 중요성을 자주 이야기합니다. 깊은 호흡은 폐의 더 넓은 공간을 사용하게 만들어 공기 교환을 돕는 역할을 할 수 있다고 보고된 바 있습니다. 여기서 한 가지 흥미로운 이야기가 있습니다. 어떤 연구에서는 폐 기능을 이해하는 참고 지표로 숨 참기 시간을 이야기하기도 합니다. 숨을 깊게 들이마신 뒤 편안한 상태에서 일정 시간 동안 숨을 유지할 수 있다면 기본적인 호흡 기능이 비교적 안정적일 가능성이 있다는 것입니다. 예를 들어 안정된 상태에서 약 40초 정도 숨을 유지할 수 있다면 기본적인 호흡 능력이 어느 정도 유지되고 있을 가능성이 있다는 이야기가 있습니다. 물론 이것만으로 건강 상태를 단정할 수는 없습니다. 하지만 이런 간단한 방법을 통해 자신의 호흡 상태를 한 번쯤 느껴볼 수는 있습니다. 중요한 것은 숫자가 아니라 몸의 느낌입니다. 숨을 들이마셨을 때 가슴이 충분히 확장되는지, 숨을 내쉴 때 답답함이 없는지, 이런 감각을 느끼는 것이 더 중요합니다. 또 하나 중요한 원리가 있습니다. 폐는 근육과 함께 움직입니다. 많은 사람들이 폐를 단순히 공기를 담는 주머니처럼 생각하지만 실제로는 여러 근육이 함께 작용하면서 호흡이 이루어집니다. 대표적인 것이 바로 행경막이라는 근육입니다. 이 근육이 아래로 내려가면 폐가 확장되고 공기가 들어옵니다. 그리고 다시 올라가면 공기가 밖으로 나갑니다. 그런데 나이가 들수록 이 호흡 근육의 움직임이 점점 줄어드는 경우가 있습니다. 움직임이 줄어들면 호흡의 깊이도 얕아질 수 있습니다. 그래서 호흡기 연구에서는 호흡 근육을 사용하는 활동이 중요하다고 이야기합니다. 예를 들어 수영이나 노래 같은 활동이 여기에 해당합니다. 수영을 할 때 우리는 자연스럽게 깊은 호흡을 반복하게 됩니다. 물속에서 숨을 조절해야 하기 때문에 호흡 리듬이 깊어지고 길어집니다. 노래도 비슷합니다. 노래를 부르기 위해서는 숨을 천천히 길게 내보내야 합니다. 이 과정에서 호흡 근육이 자연스럽게 사용됩니다. 연구에 따르면 이런 활동은 호흡 리듬을 안정시키는데 긍정적인 영향을 줄 수 있다고 보고된 바 있습니다. 물론 거창한 운동이 아니어도 괜찮습니다. 중요한 것은 호흡을 의식하는 것입니다. 하루 중 잠깐이라도 천천히 깊게 숨을 들이마시고 내쉬는 시간을 만들어 보는 것만으로도 몸의 호흡 패턴이 달라질 수 있습니다. 그리고 여기서 많은 분들이 놀라는 이야기가 하나 있습니다. 폐 건강을 유지하는 가장 기본적인 활동 중 하나가 바로 걷기라는 사실입니다. 우리는 걷기를 너무 단순한 운동으로 생각합니다. 하지만 연구 자료를 보면 걷기 운동은 폐와 심장의 협력을 자연스럽게 유도하는 활동으로 자주 언급됩니다. 특히 약간 숨이 찰 정도의 속도로 걷게 되면 폐의 공기 교환이 활발해질 수 있습니다. 이때 중요한 것은 무리하지 않는 것입니다.
편안하게 대화를 할 수 있을 정도의 호흡 상태를 유지하면서 꾸준히 걷는 것이 좋다고 이야기됩니다. 결국 폐 건강의 핵심 원리는 복잡하지 않습니다. 폐를 충분히 사용하고 호흡을 깊게 유지하며 몸 전체의 움직임을 이어가는 것입니다. 그런데 여기서 또 하나 중요한 질문이 남습니다. 그렇다면 일상생활 속에서 우리가 실제로 실천할 수 있는 방법은 무엇일까요? 특히 나이가 들수록 늘어나는 기침과 가래를 완화하는 데 도움이 될 수 있는 생활 습관은 어떤 것들이 있을까요? 다음 이야기에서는 많은 연구 자료와 전통적인 건강 지혜에서 공통적으로 언급되는 폐 건강을 위한 세 가지 생활 습관을 소개해 드리겠습니다. 이 세 가지는 특별한 장비가 필요하지도 않고 어렵지도 않습니다. 하지만 꾸준히 실천하면 몸의 변화를 느낄 수 있을 가능성이 있습니다. 그리고 아마 여러분도 이렇게 느끼실 것입니다. 건강은 멀리 있는 것이 아니라 바로 오늘의 작은 습관에서 시작된다는 사실을 말입니다. 이제 많은 분들이 가장 궁금해하시는 이야기를 해보겠습니다. 그렇다면 우리는 일상 속에서 무엇을 바꿔야 할까요? 폐 건강을 위해 거창한 치료나 특별한 방법이 필요한 것일까요? 연구 자료들을 종합해보면 의외로 답은 단순한 곳에서 시작됩니다. 바로 매일 반복되는 생활 습관입니다. 수많은 건강 연구에서 공통적으로 언급되는 것이 있습니다. 폐 건강은 거창한 치료보다 꾸준한 생활 습관에서 결정되는 경우가 많다는 사실입니다. 그래서 오늘은 연구 자료와 전통 건강 지혜에서 공통적으로 등장하는 세 가지 습관을 차분히 이야기해 보겠습니다. 첫 번째는 걷기입니다. 많은 분들이 이렇게 말합니다. 걷기는 너무 쉬운 운동이라 건강에 큰 도움이 되지 않을 것 같다고 생각합니다. 하지만 의학계에서는 걷기를 매우 중요하게 이야기합니다. 연구에 따르면 일정한 속도로 걷는 운동은 폐와 심장이 함께 작동하도록 만드는 대표적인 활동 중 하나라고 보고된 바 있습니다. 특히 약간 숨이 찰 정도의 속도로 걷게 되면 폐의 공기 교환이 조금 더 활발해질 수 있다고 알려져 있습니다. 여기서 중요한 것은 속도입니다. 너무 느리게 걷는 것보다 약간 숨이 차는 정도가 좋다고 이야기됩니다. 물론 무리해서 숨이 가쁘게 올라올 정도로 걸을 필요는 없습니다. 편안하게 대화를 할 수 있을 정도의 호흡을 유지하면서 걷는 것이 좋습니다. 연구에서는 하루 30분에서 40분 정도의 걷기가 호흡기 건강 유지에 긍정적인 영향을 줄 수 있다는 보고도 있습니다. 특히 자연 환경에서 걷는 운동은 스트레스 완화에도 도움을 줄 수 있다는 이야기가 있습니다. 산책길을 걸으며 천천히 숨을 들이마시고 내쉬는 것만으로도 호흡 리듬이 안정되는 경험을 하는 분들이 많습니다. 두 번째 습관은 호흡 근육을 사용하는 활동입니다. 많은 사람들이 운동이라고 하면 팔과 다리 근육만 생각합니다. 하지만 호흡에도 근육이 사용됩니다. 대표적인 것이 바로 횡격막이라는 근육입니다. 이 근육은 우리가 숨을 들이마실 때 아래로 내려가고 숨을 내쉴 때 다시 올라옵니다. 그런데 나이가 들수록 이 근육의 움직임이 줄어드는 경우가 많습니다. 그래서 호흡기 연구에서는 호흡 근육을 사용하는 활동을 꾸준히 하는 것이 도움이 될 수 있다고 이야기합니다. 예를 들어 수영 같은 운동이 여기에 해당합니다. 물속에서 호흡을 조절하면서 움직이기 때문에 자연스럽게 깊은 호흡을 반복하게 됩니다. 또 노래를 부르는 활동도 좋은 예로 이야기됩니다. 노래를 부를 때는 숨을 길게 내보내야 하기 때문에 호흡 근육을 사용하는 시간이 길어집니다. 실제로 일부 연구에서는 노래 활동이 호흡 리듬을 안정시키는데 긍정적인 영향을 줄 수 있다고 보고된 바 있습니다. 물론 반드시 수영을 하거나 노래를 해야 하는 것은 아닙니다. 집에서 간단하게 할 수 있는 방법도 있습니다. 편안하게 앉아서 천천히 코로 숨을 들이마시고 입으로 길게 내쉬는 호흡을 반복해 보는 것입니다. 이런 호흡을 몇 분 정도 반복하는 것만으로도 몸의 호흡 패턴을 안정시키는 데 도움을 줄 수 있습니다. 세 번째 습관은 호흡기 점막을 편안하게 하는 식습관입니다. 많은 분들이 기침이나 가래가 있을 때 어떤 음식을 먹어야 할지 궁금해합니다. 전통적으로 기침과 가래 완화에 도움을 줄 수 있는 식재료로 자주 언급되는 것들이 있습니다. 대표적인 것이 생강과 도라지입니다. 연구에 따르면 생강에는 특유의 향과 성분이 있어
몸의 순환을 돕는 역할을 할 수 있다고 알려져 있습니다. 그래서 예로부터 감기 기운이 있을 때 따뜻한 생강차를 마시는 습관이 이어져 왔습니다. 또 도라지는 전통적으로 호흡기 건강과 관련된 식재료로 자주 언급됩니다. 한방 연구 기록에서도 도라지는 기침과 가래를 완화하는 데 도움을 줄 수 있는 식재료로 소개된 바 있습니다. 말린 도라지를 물에 끓여 차처럼 마시는 방법이 오래전부터 전해져 내려오고 있습니다. 여기에 감초를 함께 넣어 차로 끓이면 맛이 부드러워져 마시기 편해진다고 이야기되기도 합니다. 물론 이런 식품이 모든 사람에게 동일한 결과를 보장하는 것은 아닙니다. 하지만 연구와 전통, 지혜에서 공통적으로 언급되는 식습관이라는 점에서 참고할 수 있는 방법입니다. 결국 폐 건강을 위한 습관은 생각보다 어렵지 않습니다. 매일 일정 시간 걷기, 호흡 근육을 사용하는 활동, 따뜻한 식습관을 유지하는 것. 이런 작은 습관이 모이면 몸의 변화를 느끼는 데 도움이 될 수 있습니다. 중요한 것은 단기간에 무언가를 바꾸는 것이 아니라 오랫동안 지속하는 것입니다. 건강 연구를 보면 대부분의 변화는 어느 날 갑자기 나타나지 않습니다. 작은 습관이 반복되면서 서서히 나타나는 경우가 많습니다. 그래서 많은 연구자들이 이렇게 말합니다. 건강은 특별한 날에 만들어지는 것이 아니라 평범한 하루의 반복에서 만들어진다고 말입니다. 이제 마지막 이야기에서는 오늘 이야기의 핵심을 다시 한번 정리해 보겠습니다. 그리고 여러분이 오늘부터 바로 실천할 수 있는 가장 중요한 3가지 원칙을 다시 차분히 말씀드리겠습니다. 이 3가지만 기억해도 앞으로의 건강을 바라보는 시선이 달라질 수 있습니다. 그리고 아마 이 영상을 끝까지 들으신 많은 분들이 이렇게 생각하게 될지도 모릅니다. 건강은 아직 늦지 않았다는 사실을 말입니다. 이제 오늘 이야기의 마지막 정리를 해보겠습니다. 지금까지 우리는 나이가 들수록 왜 기침과 가래가 늘어나는지, 그리고 폐 건강을 지키기 위해 어떤 생활 습관이 도움이 될 수 있는지 차근차근 살펴보았습니다. 많은 분들이 폐 건강을 이야기하면 이미 늦은 것이 아닐까 걱정부터 합니다. 하지만 건강 연구를 오래 들여다보면 공통적으로 등장하는 메시지가 하나 있습니다. 우리 몸은 생각보다 회복하려는 힘이 강하다는 사실입니다. 특히 폐는 우리가 매 순간 사용하고 있는 기관이기 때문에 생활 습관이 바뀌면 몸의 반응도 함께 달라질 가능성이 있습니다. 그래서 오늘 이야기의 핵심을 3가지로 다시 정리해 보겠습니다. 첫 번째는 몸이 보내는 신호를 무심코 넘기지 않는 것입니다. 아침에 목이 자주 칼칼해진다, 마른 기침이 계속된다, 가래가 예전보다 늘어난 느낌이 있다. 이런 변화는 단순한 노화일 수도 있지만 몸이 보내는 작은 신호일 수도 있습니다. 연구에 따르면 많은 사람들이 이러한 초기 신호를 놓치고 몇 년이 지난 뒤에야 호흡기 건강의 변화를 인식하는 경우가 많다고 보고된 바 있습니다. 그래서 건강 연구자들은 작은 변화일수록 더 빨리 관심을 가지는 것이 중요하다고 이야기합니다. 두 번째는 폐를 꾸준히 사용하는 생활을 만드는 것입니다. 폐는 사용하지 않으면 기능이 점점 줄어들 수 있습니다. 하지만 꾸준히 움직이고 깊은 호흡을 반복하면 호흡 리듬이 안정되는 데 도움이 될 수 있습니다. 하루 30분 정도의 걷기, 약간 숨이 찰 정도의 산책, 천천히 깊게 숨을 들이마시고 내쉬는 호흡. 이런 작은 습관이 반복되면 몸의 호흡 패턴이 조금씩 달라질 수 있습니다. 연구에서도 규칙적인 걷기와 호흡 활동이 호흡기 건강 유지에 긍정적인 영향을 줄 수 있다는 보고들이 이어지고 있습니다. 세 번째는 호흡기를 편안하게 하는 식습관입니다. 예로부터 생강이나 도라지 같은 식재료는 기침과 가래가 있을 때 자주 사용되어 왔습니다. 연구에 따르면 생강이 따뜻한 성질은 몸의 순환을 돕는 데 도움을 줄 수 있다고 이야기됩니다. 또 도라지는 전통적으로 호흡기 건강과 관련된 식재료로 알려져 있습니다. 이런 식재료를 차로 마시거나 음식으로 활용하는 것도 하나의 생활 습관이 될 수 있습니다. 물론 어떤 식품이 모든 사람에게 동일한 결과를 보장하는 것은 아닙니다. 하지만 몸을 따뜻하게 하고 호흡기를 편안하게 하는 식습관은 많은 연구와 전통 지혜에서 공통적으로 언급되는 방법입니다. 결국 폐 건강을 위한 방법은 특별한 곳에 있는 것이 아니라
우리가 매일 반복하는 생활 속에 있습니다. 조금 더 걷고 조금 더 깊게 숨 쉬고 몸을 편안하게 하는 음식을 선택하는 것. 이 세 가지 습관이 모이면 몸의 변화를 느낄 수 있을 가능성이 있습니다. 여러분, 저는 수많은 건강 연구를 분석하면서 한 가지 사실을 자주 떠올립니다. 건강은 거창한 결심에서 시작되는 것이 아니라 아주 작은 행동에서 시작된다는 사실입니다. 오늘 이 영상을 들으신 여러분께 한 가지 제안을 드리고 싶습니다. 내일부터가 아니라 바로 오늘 단 하나의 습관을 시작해 보십시오. 예를 들어 이렇게 말입니다. 오늘부터 나는 매일 30분 걷기를 시작합니다. 또는 오늘부터 나는 하루에 몇 번 깊은 호흡을 해보겠습니다. 이렇게 작은 다짐 하나가 앞으로의 건강을 바꾸는 시작이 될 수 있습니다. 그리고 이 영상이 여러분께 작은 계기가 되었으면 좋겠습니다. 만약 오늘 이야기가 도움이 되셨다면 채널을 구독하시고 다음 건강 이야기에서도 함께 해주시기 바랍니다. 그리고 댓글에 이렇게 남겨보시면 어떨까요? 나는 오늘부터 폐 건강을 위해 매일 걷기를 시작합니다. 여러분의 한 문장이 또 다른 누군가에게 용기를 줄 수도 있습니다. 여러분의 몸은 지금 이 순간에도 여러분을 위해 쉼없이 일하고 있습니다. 그 몸을 위해 우리가 할 수 있는 일은 생각보다 어렵지 않습니다. 오늘의 작은 습관이 앞으로의 10년을 바꿀 수도 있습니다. 지금 이 순간부터 천천히 시작해 보십시오. 여러분의 호흡은 아직 충분히 회복될 가능성이 있습니다. 그리고 그 변화는 바로 오늘의 선택에서 시작될 수 있습니다.